안녕하십니까, 비지입니다. 오늘은 고프로 히어로 8 블랙인데요. 한번 열어보도록 하겠습니다. 잘 뜯게끔 돼 있네요. 이렇게 빠지네요. 이 부분은 요거를 드러내면 위로 올리시면 아마 빠질 겁니다. 예전에도 그랬거든요. 이렇게 빠지네요. 요거는 고정이 되어 있는 것 같고요. 열어보겠습니다. 안내서 여러 가지가 있네요. 스티커도 있고요. 안내문, 충전 케이블, 배터리, 그 다음에 고정할 수 있는 거, 이게 다네요. 네. 생각보다 아니네요. 그냥 예전에 고프로 이거 말고 좀 뭐라고 하죠? 좀 작은 거 제가 썼었는데요. 저는 고프로가 더 맞는 것 같다는 느낌이랄까요? 뭐라고 해야 되나, 좀 이렇게 좀 이렇게 들고 다니는 짐벌보다는 이렇게 얘처럼 편안하게 쓸 수 있는 이런 게 저는 더 제가 쓰기에는 더 맞아서 보겠습니다. 요거는 이렇게 또 가능하거든요. 이렇게 고정시키는 게 가능하기 때문에 이렇게 돼 있고, 저도 처음이라 이놈하는 파워가 있고, 녹화 버튼 같은데요. 그리고 안내문을 좀 봐야 되겠네요. 빼고 이 모양이니까 당기란 얘기 같은데? 아하, 그러네요. 이쪽 부분을 당기면 이렇게 빨갛게 표시가 되고요. 그때 이렇게 제껴지네요. 아답터도 한번 배터리 한번 넣어보겠습니다. 이렇게 넣어보고, 맞나? 이게 맞는 것 같은데요. 네. 그러면 메모리는 요 위쪽에 있네요. 요 위쪽에 있고요. 메모리도 한번 꺼내볼까요? 요 놈인데요. 128기가 렉사? 이건데 한번 꺼내보겠습니다. 속도는 보시는지 모르겠는데, 그냥 전송은 95MB/겠죠? 퍼세크고요. 라이트는 45MB/s. 뭐 FHD나 뭐 4K 비디오 같은 거에 적당하다고 되어 있네요. 한번 꽂아보겠습니다. 이게 아닌가 본데요. 잘못 잘랐나? 이렇게 돼 있고요. 128기가 스티커는 붙여야 되겠죠?
정품 스티커는 나중으로 해서 좀 붙여야 되니까. 그리고 제가 수전증이 있어서 대충 이렇게 붙였습니다. 이렇게 붙였고요. 걸리진 않겠죠? 이거 붙였다고. 얘는 보아하니 이렇게 넣어야 될 것 같겠네요. 맞나? 응, 맞네요. 이렇게 위로 했을 때 거꾸로 집어 넣으셔야 됩니다. 에이? 왜 안 들어가? 아, 네. 제가 손톱을 깎고 왔어야 되는데 깜빡 잊고 못 깎아왔고요. 요거는 뭐가 붙어 있는 것 같긴 한데, 그죠? 필름이 붙어 있는 것 같긴 한데, 파워 한번 켜보겠습니다. 어허. 이렇게 불이 들어오네요. 이렇게 불이 들어오고요. 이건 좀 이따 옆으로 놓고, 이거 뜯어야 될 것 같은 느낌인데. 뜯어지네요. 한국어가 있네요. 한국어가 있습니다. 한국어. 동의해야 되겠죠? 법률은 GPS 켜기. 휴대전화에 고프로 앱을 설치하여 설정을 마칩니다. 켜고 켜야 되나요? 이거 큰일 났네. 자, 이런. 잠시만 그거 해보겠습니다. 고프로. 맞나? 고프로 인치 맞겠죠? 받아보겠습니다. 이거는 이렇게 해서 뚜껑 넣어 놓겠습니다. 이렇게 해서 뚜껑에다가 넣어 놓도록 하겠습니다. 건너뛸까요? 조금만 더 하면 되니까 한번 그냥 가보도록 하겠습니다. 빛은 되게 밝게 제일 밝게 되어 있네요. 케이스가 있어야 되나? 뭐 하여튼간에 걸렸다.
업데이트 해야 된다는데요? 19%인데. 아, 괜히 눌렀나? 여기 이렇게 표시가 되네요. 오오오오. 이게 뭐 잘 되네요. 180, 60프레임. 사진, 동영상. 시야각이 좀 광시야각이네. 그겠습니다. 한번 나중에 써보고 한번 다시 한번 올리도록 하겠습니다. 사진 아니야, 동영상이야. 이거 어떻게 꺼? 이게 아니야. 야, 동영상이야. 그래. 길게 누르면 꺼지겠죠? 꺼지네요. 예, 끄는 중입니다. 이걸 한번 빼볼게요. 이렇게 달려서 하는 거네요. 요거를 나중에 봉에다가 연결해서 붙여야 될 것 같네요. 네, 여기까지입니다. 하나 더 있는데 요 놈은 끄고 갈까요?